ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋าฮับฟังรายก๋านนี้ อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง เกือกสวนไร่นา ตี้ฟังรายก๋านนี้จุ๊ผู้จุ๊คน วันนี้มาปะกั๋นวันตี้ 3 วันศุกร์ตี้ 3 ตุลาคม วันศุกร์แล้วบ่ได้ออกสักกำ เพราะว่าตางผู้อำนวยก๋านสถานีวิทยุ มีศาสนกิจตังนอกตังป้าง แล้วก็ส่วนนึ่งถวายเวลาหื้อต้านพระมหาสมชาติ ชาตปัญโญ ได้ประชาสัมพันธ์เรื่องเตสน์มหาจาติสามยก ซึ่งเป๋นยกตี้สาม ในวันอาทิตย์ตี้ 28 ตี้ผ่านมา ก็เลยบ่ได้ออกรายก๋านสักกำ วันนี้ก็มาปะกั๋นในธรรมจาดกปื๊นเมืองเหนือเรื่องปัญหาพญายักษ์ ต๋อนผูกตี้เจ็ด ก็ พระพุทธเจ้ากับพญายักษ์ก่ำลังสู้กั๋น โดยอรรถธรรม โดยฤทธีตี้มีอยู่ วันนี้ก็จะเอาเนื้อหาสาระของผูกถ้วนแปด มาเตสน์เตสนาเป๋นทำนองร้อยแก้ว หื้อเฮาต้านตังหลายได้ฟังต๋ามสมควรแก่เวลาสืบไปแถม ก็ขอต้านตังหลายได้ตั้งอยู่ในอาก๋านอันสงบแล้วสดับพระธรรมเตสนา เป๋นเวลาอันสมควรสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทะไทยะปุริโสตานัง ตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนาใค่ไกการะภาค หื้อป๊นจากตุ๊กขี อันเกิดมีน้อยใหญ่ในโลกใต้สงสาร เมื่ออนิจจก๋านกล้าพราก ต๋ายละจากเมืองคน ได้เอาต๋นไปรอดเวียงแก้วยอดเนรปาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้นครัวใบแผ่นผ้าแก่คนกำพร้าอนาถา คนชราแก่เฒ่า ตังนักบวชเจ้าเจียงจี แป๋งใจ๋ดีจมจื้น แล้วยกยื่นตานไป นักปราชญ์ใค่เป๋นแก่น ว่าอันนี้แม่นตานะปารมี ศีลดวงดีห้าแปด ฮักษาแขวดกับตั๋ว บ่หื้อศีลมัวด่างพร้อย หื้อเป่งป้อยหมดใส นักปราชญ์ใค่เป๋นแก่น ว่าอันนี้แม่นศีลปารมี บ่ลาหนีป๋งขาด ต๋ามโอกาสมีมา ได้ภาวนาค่ำเจ๊า ต๋ามอาจ๋ารย์เจ้าสอนไข หื้อพญาไสยผาเสริฐมาบังเกิดในต๋นนะ บ่กึ๊ดวนในตางตี้ถอย ใจ๋ใฝ่ฮอยตางธรรม ตั้งใจ๋จ๋ำจื้อไว้เอาเป๋นไม้ตาย ส่องมาต๋า ส่องต๋ามใจ๋นักปราชญ์ไขบอกเล่าว่าเป๋นรากเหง้ามงคลจักบันดลส่งอยู่ หื้อสู้รบผาบหื้อมันไปยักมาร หื้ออยู่สวัสดีกั๋น ปารมีน้อยใหญ่บัวละมวลไขว่จุอัน อันจิ่งจักผันไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้หมาดเคืองกา มูลศรัทธามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมบัดนี้แต่เต๊อะ ลำดับธรรมเตสนามารอด ผูกแปดยอดใส่สี่ปาง เมื่อยักษ์กาลีบาปเศร้า เกิดร้อนเร้าในใจ๋ ว่ากรรมอันใดกูกึ๊ดไว้ พระหากฮู้ได้จุอัน อันปูนอัศจรรย์หลายแหล่ กึ๊ดยากแต๊นักหนา จักเอาสังมาขนาบ สู้รบผาบหื้อมันไป ยักษ์มันกึ๊ดใจ๋ขึ้นล่อง บ่พบป่องอุบาย รอดาต๋าย ควายไก่ลุงมันจิ้งขุงหันใส่ ว่าปัญหาใดยากอันยอ สืบเจ้นป้อเมินมากำวิสัชนา หายขาดกูจักโอกาสลองจามเอามาถามหื้อไขว่ แม่นแก่บ่ได้ตันตี จักไล่หนีต่อหน้า บ่หื้อจ๊าเนา นาน ดังอดีตกาลล่วงแล้ว มีนักบวชแอ่วดงลี คือฤๅษีป่ากว้าง ปริพาชกะจ้างเดินจร แอ่วจะสอนจาวบ้าน จะตอบตานปัญหา ฝูงศรัทธาทั่วเขต ถือเป๋นตนวิเศษเถิงฌาน ฟังกำขานกล่าวอ้าง ยังผาสาทกว้างแห่งยักขา ผาถนาจะใจ๋ใค่ไปไกล ผ่อเล็งดูกั๋นไปจู๋เถิงเก๊า ถูกยักษ์เฒ่าถามปัญหา ก๋านวิสัชนาบ่ได้ ยักษ์โหดไหม้โกธา ลากแข้งมากำขว้าง ตกตี้ข้างจักรวาล ต๋ายไปแล้วหาประมาณบ่ได้ ลวดบ่มีใผเข้าใก้ ห่างหกหนีจู๋ฝูงจุมจี้ นักบวชฮู้แล้วลวดเข็ดขาม ก็มีหั้นแลนา ก๋านว่าอาละวะกะยักษ์กึ๊ดแล้ว ก็จึ่งกล่าวแก่ต๋นแก้วสัพพัญญูว่า ต้านมาจู๋จุจอด จุ่งปงใจ๋ตอดต๋ามกำ เฮาจักถามปัญหากับต้าน หากแก้บ่ได้ผ่านกำไป กั๋นแก้ไขบ่ถูกแน่ ต้านเตี้ยงต๋ายแต๊แน่บ่สงสัย เฮาจักจกหัวใจ๋ออกมา ออกมารีดบีบนวดนีดเป๋นผง เหมือนจ๊างย่ำลงตัดไข่ แล้วแหลกในหายต๋า กำเอาตั๋วต้านขว้างข้ามกงกาน้ำใหญ่ จุ่งฮู้ไว้ฟังดีๆ แด่เต๊อะ เมื่อนั้นพระบรมศาสดาต๋นองอาจ ได้ยินยักษ์โอกาสถามปัญหา ก็จึ่งจ๋าถามเล่าว่าเป๋นปัญหาเก่ากับขกูล หรือว่าเกิดเมื่อนูนก่อนกี่ จุ่งกล่าวจี๊ปันมา ยักษ์ปาลาไขต่อว่าสืบมาแต่เจ้นป้อของต๋น ปางเมื่อพระตัสสะปนต๋นยศโยชน์เกิดมาโผดโลกา จื้อว่ากัสสปะพุทธาจอมยอดตรัสฮู้รอดในธรรม ป้อแม่ข้าได้ยินกำเปื้อนเล่า จึ่งไปเฝ้าขาบวันตา เรียนถามปัญหามาแปดข้อ เป๋นกำย่อบ่มีหลาย ส่วนอธิบายยาวยาก ป้อสอนใส่ปากจดจ๋ำ เมินหนานำลือ และเมินหนานำลือกำแก่ จื้อได้แต่ปัญหา จึ่งเขียนใส่แผ่นคำขาดียิ่งต๋า ด้วยของสามสิ่งคือ หิงคุลักและหาง เก็บไว้ในเล่มในสาง เมียดไว้เหตุกั๋วปัญหานั้นสูญหาย ผิว่าต้านอธิบายบ่แม่นตั๋วต้านแก่นเถิงต๋าย พระบุญผายเจื้องเจ้าได้ยินยักษ์เฒ่าจักถามปัญหา จึ่งมีวาจาตอบถอยว่า ต้านจุ่งก้อยฟังลาในโลกาตั๋วห้อง เถิงเขตต้องโขงสวรรค์เฮาบ่หัน ใผผู้ใดผาเสริฐมีคุณล้ำเลิศปุนปาน ตั๋วจักรวาลหมื่นโลก ใผบ่อาจหื้อเฮาโศกเคืองใจ๋ บ่มีใผอาจอ้างจักกำเฮากว้างหลายกงกา ต้านเกยถามมานับหมื่นกับผู้อื่นหลวงหลาย หื้อเป๋นอันตรายมามาก บัดนี้หากจงใจ๋ จักถามอันใดเฮาขามแก้ หื้อแจ้งแก่หัวใจ๋ พระก็ใค่หื้อยักษ์ห้าวหาญปาลา ถามปัญหาต๋ามใฝ่ เปื้อหื้อยักษ์ใหญ่ยินดี ส่วนยักษ์กาลีห้าวหาญได้ยินโอกาสไขกำแห่งองค์คำตี้ใฝ่ว่า ฮับขามได้อาสาจักแก้ปัญหาหื้อแจ้ง หื้อเสี้ยงแห่งสังขา ยักษ์ปาลาบาปไปซ้ำคะนิงในใจ๋ ว่ากั๋นกูถามไปต้านแก้ ถูกแม่นแต๊ดีงามดั่งข้อความแต่ไท้ อันกูเรียนได้ลืมไป ปอคะนิงในหันสว่างหาดั่งหนตาง อันล้างบ่เตียวเมิน เครือเขาเลินหญ้าก็มาหุ้ม เป๋นโขคุ้มบ่หันตาง มีคนมาถางหื้อหันที ต๋นนี้ ต๋นกูนี้หากดีใจ๋กั๋น กูถามไปต้านแก้ยาก โผดออกปากบ่ควรฟัง กูจักก๋ำขนังขอบฟ้า บ่หื้อปอกหน้าปอสอง กั๋นยักษ์ปุ่มปองกึ๊ดดังนี้แล้ว จึ่งถามพระยอดแก้วสัพพัญญู ว่าจุ่งฟังดูสมณะโคต ขอต้านโผดไขจ๋าแก้ปัญหาขอต๋น ได้ป๊นกังขาดั่งหมอยา คนต๋าบอดหื้อหันแจ้งสอด บ่งมเงา ป้อแห่งเฮาสั่งไว้ เฮาจ๋ำได้สืบนำมา กิงสุทะวิตตัง ปุริสัสสะเสฏฐัง อันว่าสิ่งสังจาผาเสริฐ หื้อบังเกิดยินดี เป๋นของมีก้ามาก บ่ลู่ภาคไก๋กา อันจักนำปาจุผู้หื้อได้อยู่สุขใจ๋ ขอจุ่งไขกล่าวแก้ว่าได้แก่อันใดจา พระจึ่งไขตอบเล่าแก่ยักษ์เฒ่าตันตีว่า สัตถีทะวิตตัง ปุริสัสสะเสฏฐัง คือศรัทธาฝังมั่นเตี้ยง บ่บิดเบี่ยงตางใด ศรัทธาใสผ่องแผ้ว เจื้อคุณแก้วตังสาม ปัญญาต๋ามตวยไต่ กึ๊ดหื้อใคว่ร้ายและดี เอาต๋นหนีบาปเศร้า น้อมใจ๋เข้าตางบุญ ศรัทธาหนุนจะใจ๋ จ้วยหื้อได้สวัสดี ศรัทธามีน้อยมาก เป๋นเก๊าฮากแห่งความดี แถมสะหลีจุผู้หื้อได้อยู่สำราญ เงินคำคานมากเต้า หากบ่เต้าศรัทธาแลนา ยักษ์ปาลาฟังแล้วใจ๋ผ่องแผ้วยินดี ยออัญจุลีน้อมไหว้ขาบลงใต้บัลลังก์ก๋าน แล้วก็ทูลสารถามต่อว่ายังมีข้อสังกา พระปิตาป้อไท้สอนข้าไว้จ๋ำมา กิงสุ สุจินนัง สุขะมาวะหาติ ว่าเก็บสังจาเมียดไว้ ปาหื้อได้สุขใจ๋ คือสุขภายในและสุขภายนอก ขอจุ่งบอกปันมา พระปุทธาต๋นผ่านแผ้วได้ฟังแล้วตอบยักษ์โทว่า ธัมโม สุจินโน สุขะมาวะหาติ ดังนี้เฮาจักจี้จาไข แม่นคนใดน้อยใหญ่ยังมักใคร่เถิงสุข ป๊นจากตุ๊กข์โศกไม่ จุ่งเก็บธรรมไว้กับตั๋ว อย่าเมามัวประมาท อย่าเว้นขาดตางงาม สุจริตตังสามจื้นจ้อย อย่าหื้อได้ถอยเสียต๋น เว้นจากอกุศลตางบาปอันร้ายหยาบ 10 ประก๋าน คือบ่ใจ๋หาญค้ำค่ายังสัตว์ใต้ลุ่มฟ้านานา บ่ลักของต้านมาเลี้ยงไส้ หรือแต่งใจ๊ต๋ามปาลาบ่ตัณหา คบสู่จู้บ่ลักสู่ลูกเมียใผ จากำใดก็แล้ว บ่ก๋านแก้วตางธรรม บ่ใค่กำหยาบจ๊า บ่กล่าวกำปาโล บ่โสโภโลภใหญ่ บ่กึ๊ดร้ายใส่คนใด ปัญญาใสนำส่องหัน ถูกต้องกองธรรม ใผกระตำดังกล่าวได้ จื้อว่าเก็บธรรมไว้ดวงลาย บ่ฉิบหายโศกเศร้าเตี้ยง จักเตี้ยงเต๊าเจยบาน สุขสำราญบ่ขาด กันมรณาจากเมืองคน ก็จักเอาต๋น ไปเกิดตี้จั๊นฟ้าเลิศปายบน เวไชยนต์ผาสาท บ่ได้กาดไกลกาแลนา ตังสุตั๋วพญายักษ์ฟังแล้วใจ๋ผ่องแผ้วยินดี ปีติมีสลาบ ยอมือขาบวันตา ว่าถูกแล้วนา พระเป๋นเจ้ายังแถมข้อนึ่งเล่า ขอถาม จุ่งจักจามลองแก้ หื้อเสี้ยงแก่สังกา กิงสุหะเว สาธุตะลัง ละสานัง วา รัสสัง รสสังจาล้ำเลิศ หื้อบังเกิดติดใจ๋ รสอันใดหื้อใจ๋จื้นดีกว่ารสอันอื่นหลวงหลาย เถิงยามต๋ายความหน้ารสสะปา ขึ้นฟ้าปายบน ขอพระตัสปนนังเก่า จุ่งบอกเล่าปันมา ก๋านว่ายักษ์ปาลากล่าวแก่พระต๋นแก้ว จึ่งไขกำสัจจังหะเว สาธุตะลัง ละสานัง อันว่ารสอันล้ำล้ำเลิศ หื้อบังเกิดยินดี ประโยชน์มีหลายหลาก แม่นกิ๋นมากปานใด บ่ตุ๊กใจ๋หมาดไหม้ คือหากมาได้ความจริง สัจจะอิงกำอู้ สัจจะอยู่กับใจ๋ บ่มีรสอันใดเหลือกว่าน้ำเผิ้งน้ำอ้อย ว่าหวานล้ำก็ยังบ่เต้าหวาน กำกล่าวอู้ใค่เล่าสู่ต๋ามมี ของกิ๋นดีต่างๆ อันโลกกว้างว่าดีล้ำ กิ๋นหลายเตื้อหลายกำก็ย่อมมากก้าย ลู่อิ่มหน่ายคายปอ กืนล้ำลำคอปายต่ำ บ่หวานซ้ำสองสาม แม่นจักกึ๊ดใจ๋ต๋ามหาเหล้า บ่หวานดังเก่าหายได้ ส่วนสัจจะบ่หายก้ายเบื่อ ฟังหลายเตื้อยิ่งยินดี แม่นจักหนีไปตางอื่น ใจ๋ก็ยังจื้นคะนิงหา เสียงวาจ๋าอ่อนอ้อย ใค่กล่าวถ้อยวอนหู เป๋นรสจูใจ๋จื้น ว่าดีกว่ารสอื่นปันปวง มีคุณใหญ่หลวง ผู้แก่ผู้กล่าว บ่ร้อนพระเผาแก่คนฟัง ใผบ่จังร้อนไหม้เตียน ย่อมได้เจยปานกำปากหวานนั้นเล่า สัจจะเข้าตวยไป บ่ใจ้ใจ๋หาดหาว ส่วนปากกล่าวกำใหญ่ใจ๋สันใด ปากก็ดังอั้น สัจจะนั้นอย่าหนีหาย กิ๋นหวานกิ๋นต๋ายบ่เข้าเส้น จุ่งหลีกเว้นห่างแสนวา ใผกล่าวจ๋ายมอ่อนบ่แสบร้อนหัวใจ๋ สัจจะไปเป๋นกู้ เตี้ยงจักได้อยู่สวัสดี ยัสสะมีหลายหลาก คนอื่นหากลือจา กั๋นมรณากล้าพรากดับจิตจากเมืองคน เตี้ยงเอาต๋นไปเกิดจั๊นฟ้าเลิศวิมานคำ สัจจะนำไต่เต้าได้เข้าสู่ตางดี อรหันตา อรหันตี ต๋นล้ำเลิศ สัจจะเกิดเตียมใจ๋ ปฏิภาณได้ว่าแล้ว บ่กล้ากาดแก้วคืนกำ จักละจากกรรมบาปเศร้า จึ่งได้เข้าสู่นิพพาน ดับสังขารกิเลส ป๊นจากเหตุตัณหา ย่อมมีต๋าแจ้งจี๋ หันสัจจะสี่ประก๋าน ของกิ๋นหวานบ่ฮู้ก้าย บ่ฮู้หน่าย ปอคายปาญิงจายหนุ่มเฒ่า ได้เข้าสู่ตางดี ยัสสะมีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบาน คือสัจจะหวานกล่าวถ้อย หวานกว่าอ้อยสูนตาล หวานเมินนานบ่ฮู้ถ้อย คือหวานท่อรสถ้อยกำงามแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุปัญหาพญายักษ์ผูกถ้วนแปด จากุดแผดมานานเยียว ป้อน้อยป้อหนานหนุ่มเฒ่า จักปวดเข่าและสันหลัง ก็จึ่งจักขอนิฏฐิตังเต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนาปัญหาพญายักษ์ ตี้ไปถามพระพุทธเจ้า ถ้าตอบบ่ได้จะก๋ำแข้งฟาด ถ้าตอบได้ก็จะยอมสิโรราบ ก็เนื้อหาสาระได้ประจักษ์แจ้ง แก่หูแก่ใจ๋ต้านตังหลาย อาตมาภาพก็พยายามจะเตสน์หื้อต๋ายตั๋ว ระบบกำเมือง อันใดมันบ่แน่นก็จะพยายามยั้นเอาจ๋นแน่นแท้แน่นแต๊ เปื้อจักหื้อต้านตังหลายฟังแล้วได้อรรถรส วันนี้ได้เอาระนำธรรมหมาไต่คันนา มาเตสน์เตสนาเป๋นทำนองร้อยแก้วหื้อต้านตังหลายได้ฟัง เอ๊ะ หมาไต่คันนามันเป๋นจะใดตุ๊เจ้า ก็อย่างทำนองตี้อาตมาภาพเตสน์ไปตะเกียะ มันจะไปแวบ แวบ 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 ใผใค่หันหมาไต่คันนาเป๋นจะใด บึดก็ลองเอาหมาไปแอ่วโต้ง แล้วไล่มันไปก่อนผ่อ มันจะอย่างอั้นเนาะ วอบแวบ วอแวบ วอแวบ วอบแวบ วอแวบ วอบแวบ ไปติดกั๋นต่อเนื่อง หื้อดี ถ้ามันเหลวผ่อหน้าเจ้าก็เคิ่งเป๋นกำเป๋นกำ อันนี้เป๋นทำนองระบำธรรมหมาไต่คันนา ก็ ก็เอามาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังเป๋นทำนองร้อยแก้ว บ่หื้อได้เบื่อหน่าย อิ่มก้ายในพระธรรมเตสนาของพระพุทธเจ้า ก็จึ่งพยายามจะเอาระนำธรรมอันโน่นนั่นนี่มาเตสน์ มหาบดีก็ ถ้าออกใจ๋ก็เอาศูนย์กั๋น กำหน้ากำหน้า ต้านตี้ฟังออกก็ฟัง ต้านตี้ฟังบ่ออกก็เอาเตสน์ธรรม อย่างใดนี่ ขึ้นๆ ลงๆ เสียงกะเดียวก็โวย กะเดียวก็จ๊า นี่ กะเดียวก็เนียนแน่ กะเดียวก็เน่อหน้าเนิบหน้า กะเดียววกขึ้นวกล่อง เตสน์ธรรมจาใดนี่ ตุ๊เจ้าตั๋วนี้นะ อันนี้คือมันเป๋นระบำธรรม เป๋นตำนองระบำธรรมตี้เปิ้นใจ๊เตสน์กั๋น ก็อนุโมทนากับทุกท่านเน่อ ตี้ฮับฟังรายก๋านนี้โดยตลอด วันนั้นไปวัดบรรพตสถิต หลายท่านก็อู้จ๋าบอกกั๋นว่า อี่แม่เนี่ยฟังตลอดตุ๊เหย แต่บ่กล้าโทร ก็เลยบอกเปิ้นว่า โทรเต๊อะ บ่เป๋นหยัง โทรเต๊อะ บ่เป๋นหยัง โทร ใค่อู้ใค่จ๋าหยังก็อู้ไป อู้ผิดอู้ถูกก็อู้ไป ก็ถือว่าอู้ ก็ถือว่าอู้ ได้อู้แล้วก็เป๋นว่าดีกั๋นนะ เอเต๊อะ ก็จึงมีหลายท่านเข้าไปอู้ไปจ๋า แต่ว่านี่มีสองสามรายโทรมา อี่แม่หันตุ๊เจ้าอยู่นะ นั่งตวยต้านพระครูอภิวัฒนวิกรม นั่งอู้นั่งจ๋ากั๋นหั้น คนก็เข้าหาลุบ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  อี่แม่แค่เข้าตึกบ่กล้า หัวเข่าแข้งขาก็บ่ปอดี ไปก็ลุกไปก็กั๋วต้าว ไปอู้แล้วก็กั๋วบ่ตัดบ่แม่น กำอู้กำจ๋า อย่าเอากำตุ๊เจ้ามาเป๋นกำตั๋วเก่า เอากำตั๋วเก่ามาเป๋นกำตุ๊เจ้า ก็เลยบ่ลุกไปหาสักกำ แต่ก็อยู่ นั่งอยู่ก๋างหมู่ก๋างจุมไว้ ก็อนุโมทนาเน่อ แต่ว่าวันซืนก็ไปจัดก๋านจัดงานหลายตี้หลายตาง ก็อนุโมทนากับทุกท่านเน่อตี้ร่วมด้วยจ้วยกั๋น วันอาทิตย์ตี้ 21 ไปทำบุญตอดผ้าป่าสามัคคีตี้โรงพยาบาลส่งเสริมสุขภาพบ้านป่าสา อสม. หลายท่านก็ว่าฟังตุ๊เจ้าอยู่ เป๋นว่าตั๋วเนี้ยกาตี้เตสน์เมื่อเจ๊า 5 โมงเถิง 6 โมง ฟังอยู่ตลอด ก็ได้ยินเปิ้นประชาสัมพันธ์งานโรงพยาบาลส่งเสริมสุขภาพตำบลบ้านป่าสาอยู่ ก็เป๋นว่าตั๋วนี้กา ฮู้จักกั๋นวันนั้นก็จัดหลาย ก็อนุโมทนากับทุกท่านเน่อตี้ไปฮ่วมทำบุญสุนตานกั๋น โดยเฉพาะต้านครูบาเจ้าเทือง นาถสีโล ก็มอบหมายหื้อโยมแม่กับโยมปี้ เอาสตางค์ไปฮ่วมทำบุญ 111,100 บาทในวันนั้น ก็ตานเสร็จสรรพเรียบร้อยแล้ว ผู้อำนวยก๋านกับเจ้าหน้าตี้ฝ่ายก๋านเงินก็แจ้งมาว่าได้สตางค์ตึงหมดกั๋น 400,000 กว่าบาท วันนั้นตี้แจ้งไปอยู่ 350,000 แต่ว่าวันซืนนี่เปิ้นแจ้งมาว่าได้ 400,000 กับประมาณ 5,000 กว่าบาทเนี่ย เพราะว่าหมู่ฮอมมาแม่ลูน ฮอมผ่าน ถ้าบัญชีธนาคารก็มีเงินสด หมู่เดียวเสี่ยวเปื้อนกั๋น บ่ได้มาวันนั้น ปะหั้นปะนี่ก็ฝากฮอมกั๋นมา ก็ได้สตางค์ 405,000 กว่าบาท ก็อนุโมทนาเน่อ วันตี้ 8 นี่ แม่นกา โอ้ วันตี้ 6 อะ วันตี้ 6 วันจันทร์นี่ ก็จะเข้าไปตี้ รพ.สต. บ้านป่าสา ไปอู้ไปจ๋ากับกรรมก๋าน ไปอู้ไปจ๋ากับกรรมก๋านพัฒนา รพ.สต. ว่า เอ๊ะ ได้สตางค์มาแล้ว เฮาจะเยียะจะใดกั๋นต่อแถม ผอ. รพ.สต. ก็เอิ้นมาว่า จะเยียะจะใดต่อตุ๊ลุง ก็เลยว่า เจิญกรรมก๋านตี้ตั้งกั๋นไว้ กรรมก๋านพัฒนา รพ.สต. มานั่งอู้นั่งจ๋ากั๋นว่า บ่าเดี่ยวนี้มีสตางค์ละ จะเยียะจะใดต่อ ก็จึงแจ้งหื้อกรรมก๋าน หลายท่านตี้ฟังรายก๋านนี้เป๋นกรรมก๋านพัฒนา รพ.สต. บ้านป่าสา ตำบลสันทราย อำเภอสารภีอยู่ วันตี้ 6 บ่ายโมงเน่อ ไปอู้ไปจ๋ากั๋นตี้ รพ.สต. กำ แล้วก็ มาแถมวันนึ่งก็วันอาทิตย์ตี้ 28 ตี้ผ่านมานี้นั้น ตี้วัดบรรพตสถิต หลายผู้หลายต้านก็เอาโฮงตานกั๋นไป เอาอาหารเพลไป พุทโธ ธัมโม สังโฆ กิ๋นอันใดปอบ่เสี้ยง มีตึงน้ำพริกน้ำปู๋ น้ำพริกต่อ ผักลวก ผักนึ่ง หน่อต้ม โอ้ กิ๋นปอบ่เสี้ยงบ่ซ้ำ ตุ๊เจ้าก็หลายต๋นหลายองค์ ศรัทธาก็นักก็หลาย โฮงตานตังนอกก็มี อนุโมทนากับหลวงปู่ดอย เอากาแฟสดจากเวียงป่าเป้า ไปฮ่วมกิ๋นฮอมตานออกโฮงตานตวยกั๋น แล้วก็วันพูก วันตี้ 4 วันตี้ 4 วันพูก วันเสาร์ตี้ 4 ก็จะได้ทำบุญตานสลากพัด ทำบุญครบรอบ 80 ปี๋ก๋านก่อตั้งโฮงเฮียน โฮงเฮียนวัดบ้านเหล่า และโดยใจ๊กิจกรรมตานสลากพัด โดยใจ๊จื้อว่าสืบสานฮีตฮอยตานก๋วยสลาก จะจัดกั๋นวันพูก งานก็จะเริ่มตั้งแต่เมื่องายไป คนในต๋ำบลเมืองก๋ายก็จะเอาต้นสลาก ตึงก๋วยซอง ตึงต้น ไปจุกั๋นตี้โฮงเฮียนวัดบ้านเหล่า ไปจุกั๋นตี้หั้นแล้วก็ไปลงทะเบียน บ้านบ่าเก่าบ้านเฮาฮ้องว่าขึ้นเส้น ขึ้นเส้นสลาก คนสมัยใหม่ฮ้องว่าเอาไปลงทะเบียน มันจะมีเป๋นเบอร์ เป๋นเบอร์ ห้าหมู่บ้านเนี่ย หมู่ 1 ก๋ายน้อย หมู่ 2 เมืองก๋าย หมู่ 3 บ้านออบ หมู่ 4 บ้านเหล่า หมู่ 5 ม่อนเงาะ แล้วก็บุคคลทั่วไป รวมถึงคณะครูนักเรียน จะเป๋นหกกลุ่มตวยกั๋น แต่ละกลุ่มก็จะใจ๊กระดาษคนสี คนสีกั๋น เส้นก็คนสี เส้นก็คนสี กระดาษตี้จะเอาต้นไปวางก็คนสี คนสีกั๋น จะง่ายต่อก๋านจัดก๋าน เมื่อต้านตังหลายเอาสลากไปแล้วก็เอาไปลงเส้น ตั้งแต่หมู่ 1 2 3 4 5 แล้วก็กลุ่มพิเศษคือกลุ่มบุคคลทั่วไปกับคณะครูบาอาจ๋ารย์นักเรียน นักเรียนนี่ก็ได้บอกหื้อคุณครูว่าเอาต๋ามช่วงจั๊น อนุบาล 1 2 3 เหียต้น ป. 1 2 3 เหียต้น ป. 4 5 6 เหียต้น ม. 1 2 3 เหียต้น เพราะมีนักเรียน 100 กว่าคน เปิดขยายโอกาสตี้บนดอยปู๊น มีนักเรียนกิ๋นนอน 50 กว่าจีวิต กิ๋นนอนกั๋นอยู่ตี้หั้น วันศุกร์มาก็เมือบ้าน วันจันทร์แม่เจ๊าหรือวันติ๊ดมาแลงก็ขึ้นมาโฮงเฮียนแถม ฮ่ำเฮียนกั๋น จบไปแล้วหลายรุ่น ก็พยายามตี้จะจ้วยเหลือเฟื่อฟายโฮงเฮียนตี้อยู่บนดอย ผู้อำนวยก๋านกับคณะกรรมก๋าน ผู้อำนวยก๋านปิติพงษ์ วิญญาณ ประธานกรรมก๋านก็ป้อหลวงประพันธ์ สุธาชัย ป้อหลวงบ้านเป๋นประธานกรรมก๋าน กับคณะครูบาอาจ๋ารย์ แล้วก็กรรมก๋านหลายผู้หลายต้านมานั่งอู้นั่งจ๋าว่า เออ ใค่พัฒนาโฮงเฮียนบ่าเดี่ยวนี้ ซุ้มป้ายจื้อโฮงเฮียนน่ะ มันโก้น เสามันพั่ว มันแป๋งมาเมินละ แล้วก็ใค่แป๋งใหม่ พอใค่แป๋งใหม่เนี่ย มันบ่มีงบ มีวิธีใดตี้จะได้มาซึ่งงบ แล้วก็จ้วยกั๋นแป๋ง ก็เลยนั่งอู้นั่งจ๋าหื้อเปิ้นขายความกึ๊ดมาก่อนว่า เอ๊ะ มีวิธีใดพ่อง เปิ้นก็เล่าหื้อฟังว่าแต่ก่อนเนี่ย มันก็มีก๋านทำบุญตอดผ้าป่าพ่องอะหยังพ่อง กู้ปี๋กู้ปี๋มา ใจ๊งบไปแป๋งหั้นแป๋งนี้ เอาไปส่งเสริมก๋านศึกษาพ่อง มอบทุนก๋านศึกษาพ่อง ก็เลยว่า อั้นเอาอี้บ่ เอากิจกรรมใหม่ เป๋นนวัตกรรมใหม่ เอาสลากโฮงเฮียน ก็ทำมาหลายโฮงละ บ่ใจ้ว่าบ่เกยทำ ทำมาหลายโฮง เฮาลองทำผ่อบ่ ได้เต้าใดก็ว่ากั๋นไป เพราะว่ามันเป๋นงานของต๋ำบล โฮงเฮียนนี่เป๋นโฮงเฮียนประจ๋ำต๋ำบลไปละ ก็มาทำกั๋นผ่อ แล้วก็ลองอู้ลองจ๋ากั๋น ก็ฮ้องแก่บ้านตุ๊เจ้าหลวงมานั่งอู้นั่งจ๋ากั๋น ก็จ๋นเถิงได้กิจกรรมนี้ขึ้นมา จะทำกั๋นในวันพูก ว่าขอแต่ละหลังคาเฮือน ในต๋ำบลเมืองก๋ายน่ะ หลังคาเฮือนไหนก็ขอแป๋งมาคนต้นสองต้น ต้นไหนก็ขอยอดบ่ต่ำกว่า 200 บาท บ่ได้บักบ่ได้แบน แต่ขอบ่ต่ำกว่า 200 บาท เปื้อจะเอาเงินตังหลายเหล่าเนี้ยไปพัฒนาโฮงเฮียนสืบไปแถม ก็อู้จ๋ากั๋นแล้วก็ว่าลวดทำบุญ เปิดป้ายเลย แป๋งก่อน สตางค์บ่มีก็เอาไหนมาก่อนก็ได้ แป๋งไปก่อน ผู้อำนวยก๋านกับคณะกรรมก๋านก็ฮู้หาบฮู้ห้า แป๋งกั๋นไป อาตมาภาพก็ขึ้นไปยื้อไปใจ๊เป๋นเตื้อเป๋นเตื้อ จ๋นแล้วเสร็จตะวานี่ อู้เถิงซุ้ม แต่ว่าตี้จอดรถของผู้ปกครองเวลาไปฮับบุตรหลานเนี่ย มันฝนตกก็บ่มีตี้อยู่ตี้เจา ต้องอยู่ฮ่มจ้องฮ่มอะหยังตี๋นใจ๊คาไป ฝนตกนักๆ ก็เปียะหมด ก็เลยตัดสินใจ๋ปากั๋นแป๋งตี้จอดรถหื้อผู้ปกครอง ไม้เสาเก่าเอามาตัดเป๋นต้อนเป๋นต้อน เอาแป๋งตี้นั่งหื้อผู้ปกครองพัก ได้ออกมาแล้วก็ยาวเต้าอาคาร แป๋งเป๋นสี่ห้อม ห้อมไหนจอดรถได้สองกั๋นก็ได้แปดกั๋น นอกนั้นก็หื้อนักเรียนเอาจอดรถเครื่องรถหยังกั๋นไป แป๋งกั๋นแล้วละ แล้วบัดนี้ค้างวันนี้จะแป๋ง เปิ้นฮ้องอะหยังก่อ ตี้มันเป๋นเสา เสาปูน เอามานอนแล้วจะเอากาว ปูนกาวเข้าใส่ เวลารถเข้าจอดเนี่ย หื้อล้อรถแว่นรถเนี่ยไปโจนปูนหั้น เปิ้น ภาษาสมัยใหม่เปิ้นฮ้องอะหยังฮู้ ถ้าถามคนบ่าเก่าก็ว่าเอากั้นรถโจนฝา บ่หื้อรถไปโจนฝา หื้อแว่นมันไปตึ๊กตัดตี้เฮาเอาคั่นนั่นน่ะ ก็จึงจะทำกั๋นในวันนี้หื้อแล้ว ตะวาก็ขึ้นไปยื้อไปใจ๊ผ่อเปิ้นจัดสถานตี้ โอ้ ก็เกือบแล้วละ วันนี้จะขออนุเคราะห์โครงก๋านหลวงกับคณะครู โครงก๋านหลวงนี่เปิ้นจะเอาดอกไม้สดมาฮอม แล้วก็จะจ้วยกั๋นแป๋งตึงคณะครู แล้วก็ขอเจ้าหน้าตี้ในหน่วยงานขององค์ก๋านบริหารส่วนต๋ำบลเมืองก๋าย มาแต่งผ้า แต่งผ้ารอบอันผามรถใหม่ แล้วก็ตังหน้าป้ายจื้อ แล้วส่วนตังเต็นท์นั่นก็จะเอาผ้าลายต้องเข้าใส่ หื้อมันดีมันงามมาแถม ก็จะจ้วยกั๋นวันนี้ แล้วก็อาตมาภาพขวายๆ มาสักหน้อยก็จะขึ้นไป แบ่งงานกั๋นทำเป๋นอย่างเป๋นอย่าง เพราะฉะนั้นสิ่งตังหลายเหล่านี้มันเป๋นประโยชน์ต่อส่วนรวม ก็จึงจะได้จัดกิจกรรมนี้ขึ้น ใผมีเวลามีโอกาส ปี้น้องตังเมืองก๋าย ตังสบเปิงตี้ฟังรายก๋านนี้ ก็ขึ้นไปกิ๋นไปตานตวยกั๋นเน่อ ขึ้นไปกิ๋นไปตาน ไปยื้อไปใจ๊กั๋น แล้วก็นอกจากนั้น เมื่อค่ำวันพูก ก็ยังมีกิจกรรมตี้ในเวียงวัดกู่เต้า ครูบาเจ้าจันทรังสีจะสะเดาะนพเคราะห์เมื่อค่ำวันพูก แล้ววันตี้ 5 จะสืบโหราจะต๋า สืบโหราจะต๋าอายุวัฒนมงคลของต้านเจ้าในวันตี้ 5 ตุลาคม ใผอยู่ในเวียงก็ไปกิ๋นไปตานตวยกั๋นเน่อ แล้วก็ตังบนดอยเทพเสด็จ วันตี้ 5 ตุลาคมเหมือนกั๋น เปิ้นจะตานสลากพัดตี้วัดปางไฮ ปี้น้องเทพเสด็จก็ไปฮ่วมไปตาน ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันตี้ 5 ตี้วัดปางไฮ ต๋ำบลเทพเสด็จ แล้วก็ยื้อไปวันตี้ 7 วันตี้ 7 ตุลาคมนี้เป๋นวันปวารณาออกพรรษาของตุ๊เจ้า เป๋นวันปวารณาออกพรรษา ว่ากล่าวซึ่งกั๋นและกั๋น วันตี้ 7 นี่ก็ใก้วัดใดก็ไปกิ๋นไปตานวัดนั้น และเจ๊าวันตี้ 8 เป๋นวันเทโวโรหณะ หรือวันพระพุทธเจ้าเปิดโลก พระพุทธเจ้าเปิดโลกหื้อหันกั๋นตึงสามโลก สัตว์นรกหันมนุษย์ สัตว์นรกหันเตวบุตรเตวดา เตวบุตรเตวดาหันมนุษย์หันสัตว์นรก มนุษย์หันตึงเตวดาหันตึงสัตว์นรก วันพระพุทธเจ้าเปิดโลกนี่ เปิ้นนิยมใส่บาตรกั๋น ใส่บาตรเทโวโรหณะ เพราะพระพุทธเจ้าไปจ๋ำวัสสาอยู่จั๊นดาวดึงส์ ไปโผดแม่บนปุ้น 3 เดือน ปิ๊กลงมา พญาอินตาก็ดี คนตังหลายก็ดี มาต้อนฮับพระพุทธเจ้า ตี้เสด็จลงขั้นไดแก้ว ขั้นไดเงิน ขั้นไดคำ สองทราบ หมู่นั้นเตวบุตรเตวดาเตียว พระพุทธเจ้าเตียวขั้นไดแก้วท่ามก๋าง มีก๋านก๋างกั้งฉัตร เศวตฉัตร สัพพะโทนอะหยัง โอ้ แห่แหนแตนแต๊กั๋นนักหนาปะป้าน พระพุทธเจ้าเสด็จเถิงเขาสิเนรุราช ในเมืองสังกัสสะนะ ก็คนตังหลายก็ปะท้อ ปากั๋นไปใส่บาตร เปิ้นก็จึงจัดหื้อมีก๋านทำบุญตักบาตรเทโว ตะกี้ตุ๊ลุงยองประชาสัมพันธ์ไปว่า ในต๋ำบลแม่โป่งนี่ก็จะมีตี้วัดดอยป่อยนก เปิ้นจัดกั๋น แล้วก็วัดอื่นก็จัดเป๋นก๋านภายในก็มีหลายวัดหลายวา เพราะฉะนั้นก็เจิญจวนเน่อ วัดพระธาตุดอยสะเก็ดก็จัด วัดดอยป่อยนกก็จัด เต้าตี้ฮู้มาเนี่ย วัดไหนตี้มีดอยมีดอยเนี่ย เปิ้นจะนิยมจำลองเอา ถือว่าพระพุทธเจ้าลงจากดอยมา ก็เกียมเครื่องกิ๋นครัวตานไปเน่อ เซาะหยังบ่ตันก็เอาสตางค์ใส่ซอง เต้าใดก็ได้ บาท 2 บาท 4 5 บาท 10 บาท 20 บาทก็ได้ หาบ่ตันเลยแฮงก็น้ำเป๋นแพ็ค ใส่เต้าใดก็ตึกเต้าอั้นน่ะ เฮาซื้อไปเต้าใด มีงบเต้าใด บ่จ๋ำเป๋นต้องว่าตุ๊เจ้า 20 ป๋าย เอาไปตึงเต๋มตี้ เอาเต๋มแอ๊ดๆ บ่ใจ้ เอาเต้าใดก็ได้ มีเต้าใดใส่เต้าอั้น พอมันเสี้ยงแล้วเฮาก็ถอยออกมา คนอื่นจะได้ใส่ต่อแถม เพราะบ่ใจ้มีก้าเฮาคนเดียวตี้ไปหั้น คนตึงป่อย คือคนอื่นใส่ เฮาใส่ สมมุติว่าเฮาเกียมไปแค่ 10 โตน เพราะมีงบเต้าเอี้ย หรือว่าลูกหลานตานเต้าเอาตางค์หื้อเต้าเอี้ย เอาไปซื้ออย่างอื่นพ่อง มันเหลือเต้าเอี้ย เฮาจะตานได้เต้าเอี้ย ก็ตานเต้าอั้น มีเต้าใดตานเต้าอั้น มันเถิงจะเป๋นบุญเป๋นกุศล ใส่แล้วก็เสี้ยงแล้วบ่ สมมุติว่าเฮามี 10 ชุด ซื้อมาม่าได้ 10 ถุงก็ใส่ไป พอครบ 10 แล้วเฮาก็ถอยออกมา ยืนไหว้อยู่ตังข้าง ผ่อคนอื่นใส่ ผ่อตุ๊เจ้าต๋นใดวัดใดพ่องตี้มาฮับกิ๋นฮับตานในวันนั้น อันนี้ก็เจิญจวนเน่อ วันตี้ 10 แล้วก็วันตี้ 10 วันตี้ 8 ยื้อไปแถมวันตี้ 10 ตุลาคม วันตี้ 10 ตุลาคมนี่ปี้น้อง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะไปลืมเน่อ แล้วก็เอิ้นป่าวข่าวแหน่หื้อพระคุณเจ้า พระนักจัดรายก๋าน คลื่นสีขาวจุต๋นจุองค์ว่า วันตี้ 10 วันศุกร์ตี้ 10 ตุลาคมเนี่ย ตางหลวงปู่ดอย หรือตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทินเนี่ย กับต้านพระครูปริยัติรัตนโชติ ต้านมหาเสาแก้ว กับคณะทำงานของเปิ้นเนี่ย ได้นั่งอู้นั่งจ๋า นั่งพิจารณากั๋น ก็กับอาตมาภาพแหมโตเนาะ หันว่าหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ตุ๊เจ้าหลวงวัดห้างต่ำ อาพาธ กำว่าอาพาธในตี้นี้ก็คือ เมื่อวันเข้าวัสสา เมื่อวันเข้าวัสสา หลวงป้อได้ไปตี้ดอยนางแก้ว ยังไปนำพระเจ้าพระสงฆ์สูตรโยโกฮ้องตังบนปู้นอยู่ ขาปิ๊ก หลวงป้อเดินลงจากขั้นไดภาคตังเหนือ มาลงขั้นไดซี่สุดท้าย คอบแคบ เลยทำหื้อกล้ามเนื้อในส่วนเท้าอักเสบ บ้านเฮาฮ้องว่าตี๋นโก้น อาตมาภาพลงมาสุบใส่พอดี หลายคนตี้มีสรรพคุณก็ปากั๋นเป่ากั๋นหา เอายาเข้านวดเข้ากั้น หลวงป้อก็ว่ายังแควนละ จะเมือวัดเตียวไป พอจะขึ้นรถ มันสะแม้งแถมรอบนึ่งตี้เก่าเนี่ย ทำหื้อกล้ามเนื้อฉีกขาดในส่วนของเท้า บ้านเฮาฮ้องว่าตี๋นโก้น คนไทยว่าเท้าแพง แล้วตั้งแต่วันนั้นมา หลวงพ่อก็บ่ค่อยจะเดินสะดวก แล้วก็เป๋น บ้านเฮาฮ้องว่าเป๋นจืดๆ จ้วงๆ บ่เติน พอบ่เตินแล้วต๋ามฮีตเมืองเฮาก็ปากั๋นถือเอาว่า เอ๊ะ มีอันนึ่งอันใดมาขำมากา มาขำมาเขมาอย่างใดกา เฮาจะหาวิธีแก้เจื้อใด ก็จึงอู้จึงจ๋ากั๋นว่า หลวงปู่ดอยก็ว่า เมื่อข้าบ่สบายปี๋นั้น ตุ๊เขาปากั๋นไปทำพิธีส่งนพเคราะห์ แล้วก็ปากั๋นฮ้องเข้าเอาขวัญ สืบโหราจะต๋า ตั้งแต่หั้นมาก็ยังแควนมาเต้าฮอดบ่าเดี่ยว เฮาปากั๋นทำถวายหลวงป้อเจ้าคณะอำเภอบ่ ในฐานะตี้เปิ้นเป๋นประมุขสงฆ์ แล้วก็เป๋นพระนักจัดรายก๋านแถมรูปนึ่งเนี่ย ก็จึงตกลงปลงใจ๋กั๋นว่า เอ ต้านพระครูวัด ลืมจื้อวัดมา วัดป่างิ้ว ต้านพระครูวัดป่างิ้ว เป๋นเลขานุก๋านเจ้าคณะอำเภอ ก็เลยมานั่งอู้นั่งจ๋ากับผู้ตี้มีส่วนเกี่ยวข้องตังหลายว่า เฮาจะปากั๋นสืบโหราจะต๋า จะสะเดาะนพเคราะห์ และจะฮ้องเข้าเอาขวัญหลวงป้อ หื้อมันผดมันป่อง วันใดจะได้จะดี วันใดใผว่างพ่อง ขอกับเจ้าหมู่เจ้าชุม พระนักจัดรายก๋านและคณะทำงานเนี่ย ขอเว้นวันเสาร์วันติ๊ด งานมันเกินวันเสาร์วันติ๊ดนี่ วัดเหนือก็จะตาน วัดใต้ก็จะตาน พอออกพรรษาแล้วปุ๊บเนี่ย ใผตึงฟังใผละ เอาเจ้าภาพกฐินว่า เจ้าภาพจัดตอดวันใดก็จ๋ำเป๋นได้เอาวันนั้นน่ะ มันจึงทำหื้อโจรกั๋น วัดใต้วัดเหนือกั๋นก็บ่ได้ไปหากั๋นสักกำ เพราะว่าเอาเจ้าภาพกฐินว่าเปิ้นจะตานวันเนี้ย เฮาก็จ๋ำเป๋นได้ตานวันนั้น ก็จึงมานั่งอู้นั่งจ๋ากั๋นว่า เปิดปักกะตืน อ้าว เจียงฮายลองเปิดของเจียงฮาย เจียงใหม่ก็จะเปิดของเจียงใหม่ ปรากฏว่าไปได้วันตี้ 10 วันศุกร์ตี้ 10 ตุลาคมนี่ มันเป๋นเดือนแฮม 3 ค่ำ แฮม 3 ค่ำ เดือนเกี๋ยงเหนือ แฮม 3 ค่ำ ปี๋เต่าใจ๊ ก็จะทำกั๋นในวันนั้น เปื้อเป๋นก๋านสร้างขวัญก๋ำลังใจ๋หื้อกับหลวงป้อ ว่าบ่ละบ่ลืมกั๋น ก็จะได้แป๋งสตวงนพเคราะห์ สตวงเก้าห้องไปจากเจียงใหม่ แล้วก็จะปาเอาลูกศิษย์ลูกหาไปฮ่วมพิธี ไปส่งเคราะห์เลาะนาม แล้วก็ฮ้องเข้าเอาขวัญ แล้วก็จะนิมนต์เจ้าคณะตำบลในอำเภอเวียงป่าเป้า ขึ้นนั่งอาสนะ เป๋นผู้ตี้จะสูตรสืบจะต๋า เจริญพระพุทธมนต์สืบจะต๋า โดยมีต้านรองเจ้าคณะอำเภอเป๋นต้นเป๋นประธาน ตุ๊เจ้าหนุ่มตังหลายก็เป๋นพระลูกพระหลานก็นั่งอยู่ตังลุ่ม ฟังเจ้าคณะตำบล แต่ละตำบลเป๋นผู้สาธยายสืบโหราจะต๋า ก็ครูบาอาจ๋ารย์พระนักจัดรายก๋านตี้อยู่เจียงใหม่ ละปูน ลำปาง เจียงฮาย พะเยา แป้ น่าน ใผมีเวลาก็นิมนต์นะครับ ตี้วัดห้างต่ำ วัดหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า จะได้จัดงานสะเดาะนพเคราะห์ ฮ้องเข้าเอาขวัญสืบโหราจะต๋าในวันศุกร์ตี้ 10 ยื้อไปแถมวันนึ่ง วันเสาร์ตี้ 11 ตุลาคม ตี้วัดแม่ฮ้อยเงินใต้ วัดบ้านเกิดของอาตมาภาพ ต้านพระครูหิรัญสุภัทดากับเจ้าภาพ จะทำพิธีตอดกฐิน ทำบุญตอดกฐินสามัคคี ในวันตี้ 11 ตุลาคม 9 โมง ปี้น้องแม่ฮ้อยเงินเหนือ แม่ฮ้อยเงินใต้ สันทราย ม่วงโตน ปี้น้องตังแม่โป่งตี้ฮับฟังรายก๋านนี้อยู่ ก็เจิญไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันเสาร์ตี้ 11 ตุลาคม แล้วก็แหมวันนึ่ง วันอาทิตย์ตี้ 12 ตุลาคม ก็เมื่องายตางวัดแม่โป่ง ต้านอาจ๋ารย์พระครูมานิตภัทรคุณ ตุ๊เจ้าหลวงวัดแม่โป่งเนี่ย กับศรัทธาตายกตายิกา เกาะกลุ่มลุมลากั๋นจะทำบุญตอดกฐิน ตอดกฐินสามัคคี กฐินหน้าหมู่จะตอดเมื่องายวันตี้ 12 อยู่ใก้ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ แล้วก็เมื่อตอนนี้ปี้น้องป่าป่อง ปี้น้องสง่าบ้าน ไปกิ๋นสลากตวยกั๋นเน่อ ตี้วัดป่าป่อง วัดของต้านพระครูปลัดสุนทรธรรมวัฒน์ ตุ๊เจ้าหลวงวัดป่าป่อง ประธานก๋องทุนสงฆ์อาพาธ ประธานก๋องทุนสงเคราะห์ของคณะสงฆ์อำเภอดอยสะเก็ด เปิ้นจะกึ๊ดกิ๋นดาตานสลากวันตี้อาทิตย์ตี้ 12 ตุลาคมต๋อนบ่าย แล้วก็ยื้อไปแถมกำนึ่งวันตี้ 26 ตุลาคม ศรัทธาวัดตาดเหมย ต๋ำบลเทพเสด็จ อำเภอดอยสะเก็ด บนดอยตาดเหมยเทพเสด็จ อันนี้เปิ้นจะทำบุญตานประจ๋ำปี๋ และจะตอดกฐินสามัคคี เมื่องายวันตี้ 26 ก็เจิญจวนไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ อันนี้ประกาศต๋ามฎีก๋าตี้เปิ้นส่งฎีก๋านิมนต์มาละ หลายวัด ตะกี้ตุ๊ลุงยองประกาศไปก็ฎีก๋ายังบ่เถิงเตื้อ ก็บ่ได้ประกาศเตื้อ จะประกาศต๋ามฎีก๋าไปก่อน แล้วก็เยื้องเยอะไปวันตี้ 1 วันเสาร์ตี้ 1 พฤศจิกา กิ๋นข้าวงายแล้วก็ตางวัดใหม่มงคลชัยห้วยบอน จะทำบุญสมโภชกฐิน และจะตอดกฐินในต๋อนบ่ายของวันเสาร์ตี้ 1 พฤศจิกา และยื้อไปแถมวันนึ่ง วันอาทิตย์ตี้ 2 ตั้งแต่เมื่องาย เมื่องายนี่จนกั๋นลุล่าลุบลับในต๋ำบลเดียวกั๋นนี่ ก็อย่างตี้ว่าตะกี้ เจ้าภาพเปิ้นจะเอาวันนั้นก็จ๋ำเป๋นได้เอาวันนั้น มันก็จะมีวัดดอยป่อยนก เมื่องายนี่เปิ้นจะยกจ้อฟ้าวิหาร แป๋งวิหาร โบกก่อฉาบโบกเรียบร้อย พระเจ้าก็ยกแต้นแก้วขึ้นเรียบร้อย หลังคาก็มุงเรียบร้อย เคิ้นทาสีกับก๋านประดับตกแต่ง ต้านพระมหาธิติวุฒิ ญาณวีโร ตุ๊เจ้าหลวง เป๋นรองเจ้าคณะต๋ำบลตวย ก็เกาะกุมลุมลากั๋นตึงแก่วัดอาจ๋ารย์ แป๋งวิหาร เตอันเก่าสองหลัง แป๋งหลังใหญ่หลังเดียว ก็ยังบ่แล้วดีเตื้อ ก็จะยกจ้อฟ้าวันตี้ 2 วันอาทิตย์ตี้ 2 พฤศจิกา กิ๋นข้าวงายแล้วก็ ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ไปร่วมพิธีตวยเปิ้น เพราะว่าพิธียกจ้อฟ้านี่มันบ่ล่ำมี เหมือนๆ จะมีเหตุเตื้อง แล้วก็ในเวลาเดียวกั๋นเนี่ย วัดใก้ๆ อาตมาภาพเนี่ย วัดดอยจอมแจ้ง ก็จะตอดกฐินในต๋อนเจ๊าวันเดียวกั๋นเนี่ย วันเดียวกั๋นแถมตุ๊ลุงมานิต ถาวโร ตี้ตุ๊ลุงยองโทรอู้กั๋นตะกี้ เปิ้นก็จะตานต้นเงินในช่วงเมื่อเจ๊าวันตี้ 2 แล้วเมื่อตอนมีกฐินของพลตำรวจโทประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาติ กับข้าราชการตำรวจ รวมเถิงปี้น้องคลองหิง เปิ้นก็จะเอากฐินมาตอด เปื้อเอาเป๋นทุนสร้างวิหารตี้สำนักสงฆ์ฮอมบุญ บัดนี้ขอเป๋นวัดไปละ อยู่ในระหว่างตี้เปิ้นดำเนินก๋านกั๋นอยู่ แล้วก็บ่ายวันเดียวกั๋นนี้ตี้วัดศรีประดิษฐ์ปาคา ต๋ำบลเชิงดอย วัดของต้านพระสมุห์นิวัฒน์ กิตติสาโร เป๋นตุ๊เจ้าหลวงอยู่หั้น ก็จะทำบุญตานประจ๋ำปี๋ในช่วงบ่ายของวันตี้ 2 ดังนั้นก็น้อมเอิ้นเจิญจวนต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น ใผอยู่ใก้วัดใดก็ไปวัดนั้น อยู่ใก้วัดใดก็ไปวัดนั้น ไปฮ่วมกิ๋นฮอมตานตวยกั๋น หื้อมันสามัคคะสามัคคีกั๋น ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเอย อะหยังเอย ก็เปื้อความสามัคคีของหมู่คณะ วัดเหนือวัดใต้มีก๋านมีงาน เฮาก็ไปตาน ตางปู๊นตางเพมีก๋านมีงาน เฮาก็ไปตาน เพราะว่าพระพุทธเจ้าตังหลาย บ่ใจ้พระพุทธเจ้าโคตมะต๋นเดียวนะ เปิ้นสั่งสอนเวไนยสัตว์ตังหลายสามอย่างอันนั้น นึ่ง หื้อตาน สอง ฮักษาศีล สาม เมตตาภาวนา เถิงสามอย่างเนี่ย ตานก็อย่างตี้บอกไปหลายๆ ครั้งนะ มันบ่ใจ้ว่าจะต้องเอาสตางค์ใส่ซองเขียนจื้อ แล้วก็เอาไปตานหั้นตานนี่ ตานมันมีหลายวิธี บุญกิริยาวัตถุมี 10 ประก๋านก่อน หันเปิ้นตาน หันเนี่ย ได้ยินอาตมาภาพประกาศเนี่ย วัดนั้นจะตานวันนั้น วัดนั้นจะตานวันนั้นเนี่ย เฮามีโอกาสไป นึ่งอย่างแล้วเนาะ สอง บ่มีสตางค์ฮอมเปิ้น อยู่บ้านยกมือ สาธุ ขออนุโมทนากับศรัทธาวัดโน่นนั่นนี่เน่อ ตี้จะตานกฐิน ถ้าเฮามีเฮาก็จะตานอย่างเปิ้น บ่าเดี่ยวมี มันมีบ่นัก มีปอเก็บปอจ่าย ดังนั้นก็หื้อต้านตังหลายฟัง แล้วก็อนุโมทนาธรรม จื้อว่าธรรมต๋ามกำสั่งสอนของพระพุทธเจ้า เพราะว่าคนเฮาตังหลายเนี่ย 10 คน 20 คน 100 คน 1,000 คน 10,000 คน 100,000 คน ล้านคนเนี่ย มันบ่เหมือนกั๋นสักอย่างสักอัน เพราะว่าหยัง เพราะว่าคนเฮาเนี่ย มันมีต๋าเหมือนกั๋น แต่มีมุมมองต่างกั๋น ต๋าเอาไว้ผ่อ แต่ว่าหันแล้วเนี่ย ผ่อไปคนอย่าง หันป้อเปิ้น เปิ้นไปส่งหลาน ไปส่งอุ๊ย ไปตัดผมบ้านใต้ ต๋าผ่อละ มุมมองต่างกั๋น คนนึ่งหันว่า อ๋อ อี่น้อยนั้นไปส่งอุ๊ยมัน ตัดผมบ้านใต้มันต๋า โอ้ อย่างมันดี แหมคนก็ผ่ออย่างเดียวกั๋นนะ หันอุ๊ยนั่นกับอี่น้อยนั่นน่ะ กึ๊ดไปคนอย่างละ มุมมองต่างกั๋นละ พออี่ตั๋วนะ หน้าต๋าจะดีหนุ่มอยู่ เอาผัวเฒ่าเหรอ อันนี้คือมุมมอง จี้หื้อต้านตังหลายหันอย่างถ่องแก๊ถ่องแก๋นนะ หันอย่างถ่องแก๊ถ่องแก๋น หูคนเฮาเนี่ยมีสองเบื้อง เบื้องซ้ายเบื้องขวาเหมือนกั๋น มันมีวิธีฟังตี้ต่างกั๋นนะ อย่างฟังอาตมาภาพอู้บ่าเดี่ยวเนี่ย บางคนก็ว่าตุ๊เจ้าตั๋วนี้อู้จะใดปะล้ำปะเหลือ บางกำบ่ควรดีอู้ก็อู้ บางกำก็น่าจะอู้หมกปอหื้อปอดี อันนี้เยียะนะจ๋นถ่องแก๊ถ่องแก๋น บ่น่าดีอู้เนาะ อันนี้ฟังเหมือนกั๋น แต่มีวิธีฟังและวิธีกึ๊ดต่างกั๋น ปากคนเฮาก็มีเหมือนกั๋นหมด แต่มีวิธีอู้ตี้ต่างกั๋น ต่างกั๋นตี้สุด เอ๊ะ เฮาจะเยียะจะใดหื้อกระโถนใบนั้นมาหาเพ่หา กับขอเปียกระโถนใบนั้นมาก็ อันใดตี้มันใค่เอาไปหื้อ มันก็เป๋นอันเก่านั่นน่ะ เยียะใดหื้อกระโถนมาเพ่ เฮาก็ว่ากำมาอี้ก่า แอะ มันก็แล้วไปละ นี่คือวิธีอู้วิธีพูด ปากมีเหมือนกั๋น วิธีอู้วิธีพูด มันบ่เหมือนกั๋น สมองมีเหมือนกั๋นหมด คนน่ะ คนมีสมอง ผีบ้าก็มีสมอง มหากษัตริย์ สะข้วยเศรษฐี คนตุ๊กข์ไร้เข็ญใจ๋ ฤๅษีจีไพร นักบวชตังหลาย มีสมองเหมือนกั๋นหมด มันมีวิธีกึ๊ดตี้ต่างกั๋น มีวิธีกึ๊ดตี้ต่างกั๋น อยู่ดอยสะเก็ด คนนึ่งจะไปเวียง มันกึ๊ดว่า เอ๊ะ ไปตางเนี้ย ตางน้ำแพ ตางสันทรายเนี่ย มันจะเถิงโวย ไปตางนี้ดีกว่า บางคนก็กึ๊ดว่า เอาไป รถใหญ่ก็นัก ถนนก็กว้าง ลำบาก เฮาจะไปตางใต้เฮ้ย ล่องไปตางเฮ้ย ไปตางสันก๋ำแปง ต้นเปาเฮ้ย คนนั้นก็บอกว่าไปตางเฮ้ยสบาย คนตี้ไปตางดอยสะเก็ด โอ้ บ่ไหว ถนนกีด นี่คือวิธีกึ๊ดตี้ต่างกั๋น มันอาจจะเป๋นเพราะเหตุเนี้ย เป๋นเพราะเหตุเนี้ย เหตุตี้ว่ามีสมองกึ๊ด วิธีกึ๊ดต่างกั๋น มีปากวิธีอู้ต่างกั๋น มีหูวิธีฟังต่างกั๋น มีต๋าวิธีมองต่างกั๋น แต่ว่าใจ๋ตี้เหมือนกั๋น กับมีวิธีเลือกตี้จะฮับและเก็บเรื่องดีเรื่องฮ้ายต่างๆ จีวิตจึงมีความสุขและความตุ๊กข์ตี้ต่างกั๋นไป ถ้าใผยังบ่เข้าใจ๋ว่าต๋า หู ปาก สมอง เฮามีเหมือนกั๋น แต่มันผ่อต่างกั๋น ฟังต่างกั๋น อู้ต่างกั๋น กึ๊ดต่างกั๋น สามสี่อย่างเนี่ย มันเป๋นเหตุหื้อใจ๋คนเฮาเนี่ย ใจ๋มีเหมือนกั๋นหมด แต่มันมีวิธีเลือกตี้จะฮับจะเก็บเรื่องดีเรื่องฮ้าย ว่าฮ้ายก็จ้างเขา ว่าดีก็จ้างเขา ว่าใดก็จ้างเขาเต๊อะอี้นะ ถ้าเฮากึ๊ดอย่างอี้ก็ดี อย่างถ้าเก็บมาใส่ใจ๋เหียหมดนี่ ป้า เนี่ย อี้นะ มึงว่า อี่ตั๋วนั้นน่ะ เล่ามึงว่าอย่างอี้อย่างอี้นะ โก๋เลมังเล ต๋ำผึ่งต๋ำผัง แผวบ้านเปิ้นจี๊ดนี่ อันนี้นักแก่ นักแก่ ตี้ว่านักแก่นี่คือว่ามันจะทำหื้อเดือดเนื้อฮ้อนใจ๋กั๋น มันจะทำหื้อเดือดเนื้อฮ้อนใจ๋กั๋น เป๋นความกั๋น อย่างนี้เป๋นต้น ถ้าเฮาฟังแล้ว เออ จ้างมันเต๊อะ เล่าก็เล่าตึกมันนะ เฮาบ่เป๋นอย่างมันเหียก็แล้วไป ถ้าเฮาเป๋นอย่างมันเฮาก็ว่าไป ถ้าเฮาบ่เป๋นอย่างมันก็แล้วไป ว่าหยังจ้างมันเต๊อะ อย่างเงี้ยเป๋นต้น ดังนั้น หื้อต้านตังหลายกึ๊ดต๋ามนี้เน่อ บ่าเดี่ยวนี้ใจ๊เวลามาครบ 1 ชั่วโมงเต๋มแล้วนะ ก็จะนำรายก๋านนี้จากต้านตังหลายไปก่อน บ่เปิดโอกาสหื้อใผโทรเข้าหาเตื้อ ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง